সুপ্রিয় দর্শক মণ্ডলী, আসসালামু আলাইকুম। আমরা এই মুহূর্তে মিস্টার সিলেটি টিমর লগে আমরা কাজ কররাম। আমরার এখানো উপস্থিত আছইন বদর মুন্সী, যারা আপনারা চিনইন বদর মুন্সী নামে, ইলিয়াস আলী সাইকন, আমার বন্ধু মানুষ। তো আমরা আজকে সারাদিন শুটিং করছি, শুটিং পরে এই মুহূর্তে আমরা সব এখানো একটা শুটিং শেষ, already pack up অই গেছে, আমরা বনো। তো আলোচনার মাঝখানো একটা গানর বিষয় আইলো, যে গানটা অইলো গিয়া আমরার সাইকনর আব্বা গত অইছইন আমরার, তো তান লেখা এবং সুর করা। তো গানটা খুবই বালা, বালা লাগার মতো একটা গান, কথাগুলা খুবই স্ট্রং। তো আমরা এখন বাবার গান আসলে ছেলের মুখ থাকি একটু হুনমু, এর লাগি আমরা ওই বিষয়টা আমরা একটু রেকর্ড করিয়া দর্শকরে জানাই। গানটা আপনারা হুনবা সবে। তো গানটা গাও, আমরা লগে আছি সবে। হেল্প করা লাগবে। আমি তো শিল্পী, আমি তো শিল্পী না। শিল্পী না। আমি তো প্রকৃতপক্ষে শিল্পী না। তারা তো শিল্পী না। হেল্প করবো, আপনি শুরু করুন। আমার বুকের ভিতর কেমন কেমন করে সইতে পারি না। আহা। ও আমার বুকের জ্বালা বুকে রইল, মুখে কইতে পারি না, সইতে পারি না। আমার বুকের ভিতর কেমন কেমন করে সইতে পারি না। জীবন নদী। জীবন নদী দিতে পারি, স্রোতে ধরলো আমার তরি গো, হায় রে। জীবন নদী দিতে পারি, স্রোতে ধরলো আমার তরি গো। আমি কি দিয়া কি সামলাই রাখি, মন যে বাধা মানে না। আমি কি দিয়া কি সামলাই রাখি, মন যে বাধা মানে না, সইতে পারি না। আমার বুকের ভেতর কেমন কেমন করে সইতে পারি না। মায়া নদী দিতে পারি, স্রোতে ধরলো আমার। তাল হয়ে গেছি। আচ্ছা, সুন্দর গান আসলে। গানটার আসলে লিরিক্সটা, সুপ্রিয় দর্শক মণ্ডলী, লিরিক্সটা খুবই শক্ত একটা লিরিক্স, মানুষের আসলে একটা ভিতরের মধ্যে একটা আলোড়ন সৃষ্টি করে দেয়। যেহেতু কণ্ঠ সুন্দর না, তার লাগি আমার কাছে না। না, কণ্ঠ সুন্দর না বলতে তার আসলে ফিল নাই গানে। সব গান কণ্ঠ দিয়া হুনা লাগে না, কিছু গানের কথাটা যদি আমরা বুঝতাম পারি, তাইলে গানের কথাগুলো ফিলের অভাব আছে। ওই, হ্যাঁ, শান্তি মিলে। তো সারাদিন টায়ার্ড আসলে, এর লাগি পুরা গানটা আমরা আপনারারে হুনাইতাম পারছি না। আরো দিন হবে। আরেকদিন হবে, আরেকদিন। আরেকদিন অবশ্যই ইনশাআল্লাহ হবে। তো আপনারা কিতা মাততাম নি? জি, মাততা, কিছু মাততা। क्या बोलता है? যেটা মনে হয় ওটা কই, পেটের মধ্যে প্রচন্ড পরিমাণে ভুক লাগছে সারাদিন শুটিং করি। তো একটা বিষয় হলো গিয়ে, আজকে একটা বিষয় জানাইতাম, আমার যে কাট্টুশ আলী যে আইডিটা আছে, আইডিটা গত পরশু দিন আমার, জানি না আমার কতটুকু প্রিয়, তবে অবশ্যই তাইন প্রিয় লাগে, আমার খুব বেশি ভালা পাইন বিধায় গিয়ে আমার আইডিটারে হ্যাক করি দিছে। আইডি হারাই ফেলাইছে। তান ভালা পাওয়ারে আমি শ্রদ্ধা করি, সম্মান জানাই। তো আমার আইডিতে আসলে কিচ্ছু নাই। আমি এদিনকে ও অ্যানালাইসিসো গিয়া দেখছিলাম যে আইডি 24 ঘন্টার মাঝে আমি ইউজ করি 19 মিনিট মাত্র, কারণ এর থাকি বেশি সময় আমি পাই না। তো ইনো আমার মেসেঞ্জার চেক করি, ইনো ও আমার যারা ভালা লাগার মানুষ, আমার যারা আপনারা আমার নাটক দেখইন সব সময়, তো এরার লগে হাই হ্যালো তা আছে আর কি। ইগু হ্যাক করিয়া কিতা অইবো না অইবো, ওটু সমস্যা নাই। তো গেছে গিয়া কি আইডিটা। তো আপনারা যারা এই মুহূর্তে এই যে চ্যানেলটা আপনারা দেখরা, ফোক সং সিলেট, সো আপনারা এই ভিডিওটার মাধ্যমে কইতাম চাইলাম যে কাট্টুশ আলী আইডি থাকি বিভিন্ন ধরনের ইনফরমেশন আছে আমার কাছে, যে বিভিন্ন ধরনের মানুষের দর্শকরে বিভ্রান্তি সৃষ্টি করে। বিভ্রান্তি সৃষ্টি করবো। তো দয়া করি আমার আইডিটা গত পরশু দিন থাকি হ্যাক হয়ে গেছে, আমি একটা নিউ আইডি করবো। তো করার পরে অবশ্যই আপনারা আমারে পাইবা। আর আপনারা অবশ্যই আইডিগুলার, কাট্টুশ আলী নামে প্রচুর প্রচুর আইডি আছে, শুধুমাত্র কাট্টুশ আলী না, খঞ্জারুর নামেও প্রচুর আইডি অকল আছে। তো ইটা ফেক আইডি। তো আপনারা অ্যাবাউটগুলা চেক করবা যে আমরা আসলে সব সময় আমরা নাটকগুলো আমরা আপডেট দেই বা এগুলো আমরা করার চেষ্টা করি। অ্যাবাউটগুলা প্রত্যেকটা নিজস্ব চ্যানেল কিন্তু চিনা যায়। হ্যাঁ, তো এই বিষয়টা আপনারা চেক করি আপনারা কোনোভাবে বিভ্রান্তি, ফেক আইডি থেকে কোনো ধরনের বিভ্রান্তির শিকার হইবেন না দয়া করিয়া। এই জিনিসটা আমি আসলে মূলত কইতাম চাইলাম আপনারা, দয়া করি অনুরোধ। আর যারা হেক করছেন বা যারা হেক করার চিন্তা ভাবনা করেন, আসলে শিল্পী, এখন শিল্পীর যদি মূল্যায়ন না করো আপনারা, এই খেরা অত ভালা পাইন, আমি আসলে চিনতাম পারাম না। এরা জানার আগ্রহ আমার খুব বেশি। যে আইডি বাইডি হেক করে, এগুলো আসলে খুবই একটা, এগুলো one kind of criminal offence. Criminal, এটা ক্রাইম হোক। এটা ক্রাইম আসলে ঠিক নায়। কারণ আমরা দেখো, আমরা শিল্পী, আমরা আপনারারে সমাজের আমরা নাটক করি, সোশ্যাল রিফ্লেকশনগুলো, সমাজের দর্পণ যেগুলো আমরা ওগুলো তুলিয়া ধরি। এইখানে আপনারার লগে তো আমরা কোনো শত্রুতা নাই। না। আপনারা ভালা পাওয়ার জায়গাতে আপনারা আমরা রাখতা। আমরা যদি কোনো ধরনের নাটকের মধ্যে আপনারা কোনো অ্যাডভাইস থাকে, গঠনমূলক মন্তব্য করতা, আপনারা জানাইতা যে ওগুলা আমরা চাইতাম পারবো। আমরা অবশ্যই দর্শক সারি থাকি এই বিষয়গুলো লই। আর তার মানে যে এই আইডি থেকে কোনো ধরনের মেসেজ গেলে, পোস্ট গেলে, এটা অবশ্যই মানে কাট্টুশ আলী না। কাট্টুশ আলী না। রাসেল আহমেদের না। কারণ কাট্টুশ আলী আইডিটা অলরেডি হেই গত 3 দিন থাকি, বিশেষ করিয়া যারা আমরা একলগে আমরা যারা কলিগ অকল আছেন, সবেউ এই জিনিসটা শেয়ার দিছইন, স্ট্যাটাস দিছইন, ফেসবুকে জানাইছি সব। জানানি হইছে। তাৎক্ষণিক যখন আইডিটা হেক হইছে, তাৎক্ষণিক আমি, আমার তো আর কোনো ওয়ে নাই, তো আমার কলিগ যারা আছেন, আমরা সহশিল্পী যারা আছেন, তারা জানাইছেন ফেসবুকও। তো দয়া করিয়া কাট্টুশ আলী আইডি থেকে কেউ বিভ্রান্তিকর কোনো মেসেজ পাইলে আপনারা এগুর লাগি আমি আপাতত দায়ী নাই, কারণ এগু আমার দায়িত্বে নাই, বেতন আমার কন্ট্রোলর বারা, ইগু তা আত উপরে দিয়ে কামত না আমার। এমন এক বেড়াচেরা করিয়া কিতা করি লইছে আর কি। তো যাই হোক, ইতা উষ্মা খেলবি অকল কিছু থাকেও। আর একটা জিনিস আমি জানাইয়া দেই যে আপনি যে প্রস্তুতিটা নিছেন, যে আগামীতে এই ধরনের কাম কাজ যেবা যারা করবা, তারার লাগিও আপনার কাট্টুশ আলী ভাইয়ে সুন্দর একটা ব্যবস্থা করছেন। তথ্য প্রযুক্তি আইনে ওই, ওই, একটা মামলা। একটা মামলা রেডি করে রাখছইন। বিশেষ করি তাইন নায়, আমরা ইনো যেবা যারা আমার কইজারুন আফা তাইনও করছইন, আমার কলেরা আফা তাইনও করছইন। ওই। মানে, ইগুর সম্পর্কে আপনারা ওই কিছু জানইন। ও না, নয়া আইডি করিয়া ওগুলো জিডির কপি দিব আপনারা। জি। কারণ হইছে কি, আর কিতা হইছে, কিছু তুকাইলে মানে, মানুষে কয় না নি, আল্লাহরে মিলে। আর খেলা খারা অত মায়ার মানুষ, আমরা আইডি অত পছন্দ করলা। তাইনও আমরা বার করবো। বার করবো, বার করবো। তো যাই হোক, মানে, তান বালা পাওয়াটা দেখতাম চাই, আর কিছু আর কি, অটুক, আর কিছু না। তো বালা পাওয়া, ভক্ত কোনো সময় বিরক্তর কারণ হইবে না, এটা একটা বড় বিষয়। অনেক সময় দেখা গেছে, রাইত, আমরা তো মানুষ, সপ্তাহ বাদে আমরা প্রফেশন বারো তো আমরা মানুষ, সারাদিন কাজ করি, জো করি। তো অনেক আবার মেসেঞ্জারও রাইত দেবা 3টা থাকি কল দেওয়া আরম্ভ করে। না, আমার তিয়া কল দিলে এটা। না, বাজারও এটা ঠিক না। কল দিলা, কল দিলে আপনারা অবশ্যই টেক্সট করবা যে আমরা মাততাম আসলাম বাউলা বাউলা। কারণ আমরা তো চাই আপনারা লগে কমিউনিকেশন করতাম। কিন্তু সময় স্বল্পতার কারণে আপনারা, আমরা যে কারণে ছিলেন নাটক, আমরা মূল কাম হইলো আমরা নাটক বানানি। এখন নাটক বানানি তো তোমরা সব সময়টা দিলাই। হ্যাঁ, আপনারা বালা পাইন, আপনারা চাইন দেওয়া করতা, আমরাও তো চাই। কারণ আমরারে বালা পাইয়া যেন আমরারে ও জায়গা দিয়ে গেছেন, আমরা তো নরমাল সব সিম্পল মানুষ আছি। হ্যাঁ, হ্যাঁ। কিন্তু আপনারার ভালোবাসা থাকি আমরারে আজকে কাট্টুশ আলী ক্রিয়েট হইছইন, খৈলজারুন ক্রিয়েট হইছইন, কলেরা ক্রিয়েট হইছইন, জেড ইসলাম ক্রিয়েট হইছইন, বদর মুন্সি ক্রিয়েট হইছইন, গুলজার আহমদ গুইল ক্রিয়েট হইছইন, বা যারাও আছইন, একটু পপুলারিটি পাইছইন বা ভালোবাসার জায়গাত আছইন, So, আপনারাও তো বানাইছইন। So, আমরাও তো চাই আপনারার লগে কমিউনিকেশন করতাম, কিন্তু দয়া করিয়া আসলে ভক্ত বিরক্তর কারণ হইবা না এই বিষয়টা। রাইত 3টা থাকি ফোন দেওয়া, কাটিয়া দিলে যেন আরো মাই। মেসেজ কিতা? কয়েকজন মানুষ ওলা আছে নাকি? আসলে জিও করিয়া। সব না, মুষ্টিমেয় হাতে গোনা কয়েকজন। কিছু এটা উল্টা পাল্টা মানুষ আছে। ফেসবুকে সম্পর্কে একটু ইয়ে কই যে ফেসবুকে আছইন কিছু কিছু মানুষ ফ্রেন্ড রিকোয়েস্ট পাঠায়। তো সবরে তো অ্যাকসেপ্ট করা সম্ভব না। না, না, আমি তো কইলাম, 24 ঘন্টার মাঝে, 24 ঘন্টা আগে একজনে কমেন্ট করছইন যে, "আমি 7 মাস ধরে আপনারে ইয়ে করাম, আপনার উপরে আমার খুব রাগ উঠে, 7 মাস ধরে আপনারে রিকোয়েস্ট করাম, আমার অ্যাকসেপ্ট করতে।" সবরে তো অ্যাকসেপ্ট করা সম্ভব না। আমার উপর কাট্টুশ আলী আইডি 16,000 না কত জিও? ফলোয়ার। রিকোয়েস্ট আছে। রিকোয়েস্ট। এখন এই 16,000 তুকাইয়া আমি বার করিয়া, ও সময়টা আমার যদি আপনারা বার করি দেন, মাস কিতা 35 দিন? মাস দিন 35 দিন হইতো, 5 দিন ফেসবুকে আপনারা হকলর লগে বইয়া মেসেঞ্জারে লাগাতারে মাতলাম। মানে মাস তো 30 দিন, 30 দিন তো দিলে নাটকর তলে, বাকি 5 দিন কই? আমি তার কিছুদিন আগে কইছি, বলে রিলেটিভসর লিস্ট থাকি আমরা সবার নাম বাদ দেই। ইগু বড় কথা নায় তো। ও যে গত 2 বছরের মাঝে এই দিন আমার এক ফুফু, আমার আব্বার চাচার ঘরো বইন, আব্বার চাচার ঘরো বইন, আমি ও গত 2 বছরের মাঝে যদি আমার ফ্যামিলি কোনো প্রোগ্রাম থাকে, তাহলে আমি ওই দিনকে গায়ে হলুদ গিয়া তাও 20 মিনিট। তো এবলা হোক না, এবলা আমি বেমার বললে ডাক্তারও যাওয়ার সময়টা নাই। না, শুক্রবারও অফ তবে আরেকটা পজিটিভ দিক আছে। শুক্রবারও অফ নাই। কাজও থাকলে বেমার আজার একটু কম লাগে ভাই। না, না, তো ফ্যামিলি, আমরা তো ফ্যামিলি থেকে আলাদা হইছিলাম, আলাদা হয়ে গেছি অলরেডি। এটা এমন ভাবে কর্পোরেট শুক্রবার একটা দিয়ে আমরা তো ওটাও, শুক্রবারও তো ফ্যামিলির লগে। দয়া করিয়া ও, মানে যে দর্শকের মায়া বা দর্শকরা টানে, কত কষ্ট করে আরো, তারাও যদি লাইট হেক কইরা, বা নানান ধরনের মেসেজ টেসেজ দিতে বিরক্ত করে, এটা আসলে কষ্ট লাগার কারণ। তো এটা অবশ্যই আপনারা করবা না, আমরা বিশ্বাস। না, না, ভালো দর্শক আছেন, অবশ্যই করবা। অবশ্যই, অবশ্যই না। আমরা আসলে শুভাকাঙ্ক্ষী আছে তারা কররা না। ফেদের বাংলাটা যারা জানো তারা কররা না, এটা আমরা বিশ্বাস। এগু তো আমরা বিলিভ করি। আর বিষয় হইল কি, আর যারা ভক্ত বা ভালা পাইন, এরা আসলে এত পরিমাণে ভালা পাইন, মানে উৎসাহ, এরা ভালা পাওয়া থেকে আমরা উৎসাহ। এক ধরনের ইন্সপিরেশন। আতে মুষ্টিমেয় যে ধানর মাঝে চুষা দুই একটা থাকি, কিছু করার নাই। তো আশা করি আপনারা এই দুই একজন চুষা থাকি, আমরা যারা আমরার ফ্যান বা আমরার ভক্তবিন্দু অকল, যে আমরা ভালা লাগার মানুষ, আপনারা বিরত থাকা, কোনো ধরনের বিভ্রান্তিত করবা না, বুঝছেন নি? এটা বিভিন্ন ধরনের টেক্সট ফেক্সট হয়তো দিতে পারে, যেহেতু আইডি নিছে কি তার আন্ডারে বিচারা। ভদ্রলোকের সম্মান দেই, তানরে সালাম জানাই। সালাম পোস্ট করতে পারে। খুব মায়ার মানুষ। এই কাম করার কথা। আমারে কইলে তো দিলেই যাবে। আমি তো এটা আসলে বিষয় হইল গাড়ি নাটকর সময় যখন আমরা যে ও যে কর্কশ মিজাজি মাইর দূর করি দিলাম না, আমার কইলে দিলেই যাবে। কিন্তু ভাই, আমার আইডি গুলো লাগে কথা কথা। বলে, ভাই, আইডি এটা নিতে কিন্তু আমি তো সিদ্ধ দিলাম না, আবার জোর বিলিয়ে দিই। পারলে বস্তা চালু হইলে আইডি লই বস্তা করিয়া। তো ভালা থাকবা, সুখে থাকবা। আর অবশ্যই এই যে ফোক সং সিলেট, এই আমরা কবি আলাউদ্দিন জেড ইসলামর। তো ইনশাআল্লাহ ভেরি সুন আমরা নাটক দিরাম, এখানে প্রোডাকশন দিরাম। তো আপনারা চ্যানেলটা সাবস্ক্রাইব করে রাখবা। তো ভালা ভালা সুন্দর সুন্দর নাটক পাইবা ইনশাআল্লাহ। সুন্দর সুন্দর বলতে, যে বিষয়টা হইল গিয়া, আমরা চেষ্টা করি ভালা নাটক বানানির, ভালা গল্প তুলিয়া ধরার। তো জানি না আমরা কতটুকু ভালা করি, তবে আমরা চেষ্টা এখন পর্যন্ত ভালা নাটক বানাইতে পারছি না। তবে আপনারা যে সাপোর্ট দিরা, যে ভালা পাইরা, ভালা পাওয়া থাকলে ইনশাআল্লাহ আমরা ভালা প্রোডাকশন দিব ইনশাআল্লাহ ভবিষ্যতে। ভালা থাকবা, সুখে থাকবা, চ্যানেলটা সাবস্ক্রাইব করে রাখবা। আর আমরা বাকি যা চ্যানেল আছে সিলেটি নাটক, তারপরে রঙ্গিলা সিলেট 2, অন্তরে সিলেট, প্রাণের সিলেট, তারপরে শখের সিলেট, আমার ছবির হাট, drama box, mister Sylheti, তো নীল বিডি, সবগুলা চ্যানেল আপনারা অবশ্যই সাবস্ক্রাইব করে রাখবা, কারণ আমরা নাটকগুলো আমরা অনুরোধ দিই এবং 30 দিন আপনারা লগে এঙ্গেজ থাকার লাগি এই আমরা অতগুলা চ্যানেল করা, কারণ প্রত্যেকটা চ্যানেল আমরা প্রতিদিন আমরা নাটক আপলোড দিই। আজকে আমরা নাটক আপলোড হইছে, তো আপনারা অবশ্যই দেখবা, ভালা থাকবা, সুখে থাকবা। আর দোয়া করবা বেশি বেশি। দোয়া তো অবশ্যই করবা, এখন হাতে দিতাম। আর মাত পারবেন না। আসসালামু আলাইকুম।